সেলিনা, মরসা গরুর চা আনছি, 1 কাপ বকরির দুধ আর 1 চামচ চিনি দিছি। ইয়াল্লা, কষ্ট করলায়। না, দুধ কিরাই আনছি। তুমি বকরির দুধ কিরাইলায় কিলা? অউ তো, বোতল তলে দিয়া কিরাই আনলাম, কষ্টর কিতা? তুমার খালি ফুঙ্গামির মাতো। ফুঙ্গামি নায়, আচ্ছা কও, কিতা লাগি ডাকছো? আমারে আব্বায় বিয়া দিলাইরা, আর তুমি আছো ফাতলামিত। হেঙ্গা তো বালা জিনিস, কুনান অইবো হেঙ্গা? আমানুল্লাত নি? না, শ্যামলিত। আমি চাইরাম আমানুল্লাত অউক তুমার লগে, কারণ শ্যামলিত দিলে খানিত শর্ট মারি দে, আর সব আউরিয়া মানুষ আইয়া হামাই যায়। জিন্দাবাজার তো। ইখান কইয়া তুমি আমারে গুছা মারি দিছো। হউ যে পেটো ভুকর জ্বালায় একদিন হামাই গেছলাম সেন্টারো। আচ্ছা, বাদ দেও ইতা। দামান্দে কিতা করে জিকাইলায় না। তে দামান কুন দেশি? লন্ডনি না আমেরিকানি? না, সৌদি আরবি। তে তো বালা রে গো। খালি সোনার সোনা ফিন্দিবায়। তে তো 22 ক্যারেটও সোনা পাইবায়। নায় নি? না, হুনছি তার কফিল বুলে বালা নায়। আর আগেও একখান হেঙ্গা করছে। তে ইগারে এটেন দিরা কেনে? আমার কিতা কম আছে নি? আমার হাসান মার্কেট লুঙ্গির দোকান আছে, আম্বরখানাত মুরগির দোকান আছে। আমার কিতা কম নি? আমার কিতা কম নি? হ্যাঁ? তুমার টাইন দিলা অনে। দিছইন না, কারণ তুমার পকেট মারার খাইছলত গেছে না। ইতা চুরি চামারি তো তুমার লাগিও করছি, চুরি করিয়া মুরগির ব্যবসা করছি। তো তুমি কিতা বেজার নি আমার উপরে? আমি চাইরাম তুমার লগে বাগিয়া যাইতামগি। তে তো আও, বাগিয়া যাইগি, আও, আও, আও। তে তো আমি অই যাইমু মুরগি জামালর বউ, আর তুমি অই যাইবায় আমার হাই। আও, অখন বাগিয়া যাইগি। উবাও তে, বাগবার আগে আম্বরখানাত একবার যাইতে অইবো নু। সিলেটি টকিজে এক হালি মুরগির অর্ডার দিছে, অগুন তারারে দিয়া আমি আইরাম। এর বাদে আমরা বাগিয়া যাইমুগি ট্রেনে।